여기를 먼저 찬이야. 올려. 여기를 고정시켜봐. 아니야 빠진 게 아니야. 아 여기 반대로 껴야 된다? 가운데에 있네. 이거 맞아? 미안. 맞지? 끼고 있을게. 걸려? 여기를 고정시켜야지 반대로 당길 거 같아. 됐는데? 됐지? 됐지? 얘는 이렇게 자립이 돼. 중간에 이게 땡겨? 뒤에 중간에 설정인데 우리 이따 저거 화분을 해야 되니까. 깨지 마. 좋아? 했다 다시 내릴 아, 거야. 여기를 이렇게 자립이 돼. 여긴 필요 없어? 홀대 이거 하나 거기 맞아? 있는데? 여기 아니고? 중간중간 해. 여기 아니고? 빼 이거? 지금? 아 이거 나 화분으로 체크해야 돼. 이거 왜 언밸런스냐? 그 너가 그거 줄 땡길 때 텐트 일자로 잘 만들어봐. 야 일자 텐트 밀렸냐? 이쪽이 밀렸다. 돌이 났어. 들어가도 되네. 여기서 잘 돌다. 얘 오른쪽에 있는 거 더 이쪽으로 당겨야 된다. 진짜. 왔어. 깔끔하게 된 것 같아. 이번에 끝나면은 일찍 틀어서 빨리 나와. 진짜 않을까? 하루 때 가방은 원래 있는 거야? 사야 돼. 절대. 예쁘다. But you underneath the ceiling. Got the cards in my hand, I hate dealing. Yeah. 생수처럼 야 이게 왜 그렇게 중요한가? 근데 그래서 어제 뭐 만나서 좀 긍정적인 운동을 바라게 해야 되는데 존나 귀찮거든. 만약에 신품이라 그러면은 여기 라벨에 정책이 이렇게 플라스틱 그 고리로 붙어있잖아. 소유자로 소유자로 방금 베스가 했던 말 아니야? 근데 멋있게 얘기했지.
물을 포도풀에 생각한다. 진우도 반주면 뭐 해야 될지 몰라갖고 너도 너무 다. 이거 콧밥을 차요? 아니고 그렇게 좀 아까울 것 같아. 그러니까 그거를 아니, 차의 내부를 신경 쓸 거면 사실상 벤치를 타야 되는 게 맞고. 아니야 그냥 빨리 보내주자. 그것도 재우는 항상 기존보다 한 달. 근데 옵션 웬만한 거 다 내면 한 1억 4천 가지. 그거 좀 아깝다. 진짜 안 돼. 준다. 근데 그게 그것만 한다고 하면은 내가 봤을 때 팔바드보나 할 때 식단을 하면은 근육이 생길 수도 있는 거고. 근데 근육이 이렇게 불어나는 운동은 아니야. 왜냐면 유산소성이 너무 많아서. 나도 뭐 단단히 보통 20g 정도 있잖아. 내가 지금 먹는 게 28g 이렇게 들었어. 그래서 형이 그거 하루에 7개 8개 먹어. 200g씩 200g 하면 50이라고 쳐봐. 적게 쳐봐. 점심 그렇게 먹고 저녁 그렇게 먹으면 100이지. 일하면서 바뀌어. 일하면서 새로서 일도 보면 일하면서. 세계만 이거랑 떨어지면 진짜 못 봤어. 이거 뭐 하는 거야? 수가 없게? 뭐 브랜드가? 뭐 하는 거야? 한판이나 브랜딩 원래 하는 거는 사업자들이 내가 많이 그 아직까지 좀 있는 사람 좀 괜찮은 내부적으로 놀릴 거야. 내부적으로 놀리는 게 아니라 회사에 있을 거야. 와 이거 빨개졌다. 이거 손대지 마라. 대박. 아니 이거 연기 안 나가는 거네. 팡 터지는 거 아니야? 갑자기? 그렇다고 우리가 뭘 할 수가 없어. 이게 와이드가 있더라고. 아니 그냥 이게 130 헬리노스 거 210짜리 있어. 이쪽이 엄청 넓어. 이거 작은 거. 오케이. 목장갑 끼고 하지 그랬니? 자기 하나씩 김치랑 해가지고 먹어봐. 이거 자른 거. 하나씩 먹어봐. 있지 그러면? 따릉이 타고 왔다 갔다 할 때? 와우. 야들야들하게 잘 된 것 같아. 잘 먹을게. 잘 먹겠습니다. 이타다키마스. 큰데? 괜찮아? 아하. 형 괜찮아? 파김치 먹어. 나 혼자 산다 해서 전현무가 먹는 거 봤냐고 파김치. 못 봤어. 못 봤어? 그거 잘 안 봐, 나 혼자. 팔통째로 먹잖아요. 대파를? 대파를?
욕심이 컸나? 오겹살이야. 그죠? 오겹? 오겹의 의미가 뭐야? 겹이 오겹. 껍질을 안 벗긴 거. 아유 맛있어. 굉장히 따뜻해서 나. 잘 먹을게. 혜성이 본게 맞구나. 잘 내가. 근데 사업한다고 할까 약간 솔직히 회사는 언제부터 사업? 아니 근데 나는 둘이 같이 캠핑을 다니는 거는 되게 좋은 거 같아. 아 나도. 왜냐면 캠핑 가면은 어쩔 수 없이 둘만 있는 공간에서 그 진솔한 얘기를 할 수 있는 이 헤딩. 날 수 있지. 이게 갑자기 옆으로 열리. 근데 그거 철수 준비를 드디어 1시간 반 걸려서 끝냈습니다. 재활용이랑 쓰레기 다 모으고 주변 정리로 끝. 다음 캠핑에서 봐요. 또 봐요.